दिल तो है एक राही जाना, दिल की तुम मंजिल हो। दिल तो है एक कश्ती जाना, जिसका तुम साहिल हो। दिल न फिर कुछ मांगे जाना, तुम अगर हासिल हो। दिल तो है मेरा तन्हा जाना, आओ तो महफिल हो। हाँ जान से प्यारी है, जाने जिगर है तू, मेरी मोहब्बत का पहला असर है तू। বন্ধুত্ব এমন ভাবে করো যে লোকে তোমায় একা দেখলে জিজ্ঞেস করবে যে আরেকজন কই, তোর পার্টনার কোথায়। আমার বেস্টি মানে শুধুমাত্র আমার বেস্টি, অন্য কারণ না। বন্ধুত্ব গুনে গুনে এক দুজন হয়, যার জন্য তুমি সব করতে পারো, যে তোমার জন্য সব করতে পারে, বাকি সব ভিড়, বন্ধু না।